วัสดีเพื่อนๆ ทุกคน มื้อนี้ออกจากเกาะ สืบเนื่องด้วยว่าวันนี้เป็นวันเกิดน้องออมเนาะ จัดที่ร้านอาหารละมุน บุ้ย ชื่อร้านแหม เป็นตาฮักตาฮักจ้า เปิดประตูเข้ามาก็ได้กลิ่นอายของความสุข ร้านตกแต่งน่ารักมากเลยค่ะ มุมนี้เป็นมุมห้องไวน์ จะเอาไวน์ยี่ห้ออะไร มีหมดทุกยี่ห้อเลยจ้าทุกคน ดูสิ เป็นห้องเลย เห็นเหลืองๆ อยู่นี่หมากเลมอนเด้อจ้า มีเอาไว้สาวๆ ถ่ายรูปได้เยอะแยะเลยค่ะ ไปดูมุมดินเนอร์กันจ้ะเพื่อนๆ สวยงามไหมคะ สิถ่ายรูปมุมใดซอกใดก็งามจ้า เพราะว่าร้านเพิ่นมีหลายมุมให้เลือกเลยจ้า มีไวน์ เบียร์ แล้วก็เหล้านะคะวันนี้ จากที่มาครบองค์ประกอบกันหมดแล้ว เพิ่นก็ทยอยเอาอาหารออกมาเลย จานแรกเสิร์ฟเรียกน้ำย่อย หน้าตาน่าทานบ่จ้า จานสองนี่น่าจะเป็นพะแนงไก่เนาะจ้า อาหารก็สิเป็นประมาณไฟน์ไดนิ่งเนาะจ้าทุกคน นิดๆ หน่อยๆ ตะมุตะมิน่ารัก แต่ว่ารสชาติแซ่บค่ะ ในขณะที่รออาหารก็เม้าท์มอยหอยสัง จานที่สามที่สี่ก็ตามมา จานนี้เป็นสเต็กแซลมอนจ้า มีส้มโอด้วยนะทุกคน ชื่อว่าอิหยังยายก็บ่ฮู้ เอิ้นไปส่ำนั่นล่ะจ้า มื้อนี้ยายเดือนงดแอลกอฮอล์เด้อ เพราะว่าบ่ทันได้เซาป่วยอยู่เนาะ รักษาสุขภาพเจ้าของจักหน่อยแหน่ จานนี้คือสปาเกตตี้แกงเขียวหวาน ขอบอกว่าแซ่บ แซ่บคัก แล้วก็ตบท้ายด้วยของหวานล้างปาก สุดยอดเลยจ้า หลังจากนั้นก็ตามอัธยาศัยม่วนม่วนเบิ่งเอาโลดจ้า แตกแซวแซว ขอบคุณทุกคนที่เข้ามารับชมคลิปยายเดือนจนจบเด้อค่ะ สวัสดีค่ะ